హలో, వెల్కమ్ టు ప్రతిమాస్ వరల్డ్. గార్లిక్ బ్రెడ్ చేశాను ఇక్కడ. చాలా బాగుంటుంది. గార్లిక్ బ్రెడ్ ఫింగర్స్ అనొచ్చు, స్టిక్స్ అనొచ్చు, ఏదైనా అనొచ్చు. పెద్దవాళ్ళు పిల్లలు అందరూ స్నాక్స్ టైంలో కానీ, టీ టైంలో కానీ, బ్రేక్ఫాస్ట్ టైంలో కానీ చక్కగా తీసుకోవచ్చు. చాలా బాగుంటాయి. ప్రాసెస్ చూసేద్దాం. దీనికి ఒక బ్రెడ్ కావాలి. అట్లాగే ఒక గార్లిక్ బాగా పీల్ చేసుకొని పెట్టుకోవాలి. ఈ బ్రెడ్ స్లైసెస్ కట్ చేసుకొని పెట్టుకోవాలి. ఒక పక్క గార్లిక్ని బాగా మెత్తగా పేస్ట్లా చేసేసుకోవాలి. ఈ బ్రెడ్ని కట్ చేసేసుకోవాలి లాంగ్ స్ట్రిప్ సైజ్లో. సో ఈ ఒక బౌల్లో బటర్ తీసుకోవాలి. మన ఇష్టం, టేస్ట్ కదా, ఎంత తీసుకున్నా పర్వాలేదు. ఎందుకంటే ఇక్కడ ఆయిల్ ఏం యూస్ చేయం కాబట్టి మొత్తం బటర్తోనే. సో ఎంత తీసుకుంటే అంత బాగుంటుంది, చాలా క్రంచీగా వస్తుంది. అలాగే ఒక 1 టేబుల్ స్పూన్ షుగర్ యాడ్ చేయాలి. 1 టేబుల్ స్పూన్ ఈ మిన్స్ చేసాం, అదే బాగా ఈ క్రష్ చేసిన గార్లిక్ ఉంది కదా, బాగా నూరి పెట్టుకున్నది, అవి మొత్తం కలిపేసి ఈ బ్రెడ్కి అప్లై చేసేసి రోస్ట్ చేసేసుకోవడమే. ఏం ఆయిల్ కానీ ఏమీ వేయవసరం లేదు, ఎందుకంటే ఇక్కడ ఆల్రెడీ బటర్ యూస్ చేసాం కదా. బట్ మీడియం లో ఫ్లేమ్లోనే చేసుకోండి, చాలా బాగుంటుంది. చాలా బాగా వచ్చినాయి. క్రంచీగా ఉంటుంది లోపల కూడా. అంటే ఎక్కువ మాడనివ్వద్దు, కొంచెం మనం కనుక చూసుకోకపోతే మాడిపోతాయి అనమాట. చాలా జాగ్రత్త చేసుకోండి. పిల్లలైతే పిల్లలేంటి పెద్దలేంటి ఎవరైనా కానీ ఒక్కటి కూడా వదలకుండా తినేస్తారు, అంత ఎమ్మీగా ఉంటాయి. ఆ గార్లిక్ కొంచెం క్రష్ బాగుంటుంది కదా ఫ్రై అయితే. సో చూడండి, చాలా బాగుంటుంది. ట్రై చేయండి, చాలా ఎమ్మీగా ఉంటుంది. కమెంట్ సెక్షన్లో చెప్పండి మీరు ట్రై చేస్తే. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.